일주일 만에 가는 거가? 그래. 한 일주일 됐지. 니 녹았을까? 저번 주에는 우리 못 올라갔잖아. 업주에 거의 한 영상 한 15도까지 올랐으니까 거기 아무리 산이라도 뭐 녹았겠지. 그래. 뒤에 소주도 지금 일주일째 계속 싣고 다녔지. 맞네. 그지는 한 500km 싣고 다녔지. 맞네. 소주도 빨리 내려야 되는데. 아이고. 억수로 비싼 소주야. 맞네. 물류비가 엄청 들었어. 도끼가 무슨 그거 따오고 이게 자루 아니요, 있는 거고 이건 짧은 거고. 이거 한 빼봐. 어떤 거 빼볼까? 이거? 우와, 이건 좋네. 스판으로 돼가지고. 오늘의 천왕봉 모습입니다. 이런 날씨엔 눈 올 수도 있는데. 눈은 어떡하지? 피난 내려와야 되나? 눈 오면 바로 내려와야 된다. 우리는 그래서. 오케이. 감이 앞주랑 거의 비슷하네. 상태는 아직까지 먹어도 되겠는데 이놈 완전히 처졌구만. 잘 드시네. 아직 먹을만 합니까? 예, 아이고 이거 셰프라고 때가 못 사가 임마. 달려가네. 셰프랄. 두 개만 먹고 말해. 형님 오늘 완전 그 정력제를 드시고 있는 겁니다. 배 안 아프면 이거 정력제다 이거. 대변이 안 나왔지 정말. 나도 한 개 먹어볼까? 와, 이거 완전 쳐져버렸네. 와, 진짜 이거 거식이네. 와우. 할매매라 또 대변이 안 나온다 하지 말고 많이 먹긴다. 안에 깨끗하고 맛있어. 오늘이 며칠이지? 와, 이거는 더 땡땡하다. 오늘 19일이야, 여보. 19일? 야, 1월 19일인데도 감 상태가 이렇습니다. 만일에 다음 주까지 살을 있으면 이거 한 개 3,000원짜리다. 자꾸 올라가는 거야? 와, 정말 맛있다. 아따, 빡빡하다. 아야, 자식들 어떻게 이렇게밖에 못 만드나. 여기서 물 나오는 거 가지고. 아, 네, 맞아요. 네. 여기 있으면 그쪽으로. 근데 이게 나무 하는 게 상당한 일이에요, 이게. 일인데 이건 천지가 넘게 뭐. 나무는 많은데 하는 게 너무 힘든 거지. 힘든 거를, 힘들어. 금지에 있어가지고. 와, 물 진짜 잘 등기네. 그럼 금방 붙어버려. 가력 좋네. 오. 이제 여보 고수 됐는데. 얘기하고 저기 나는 자연인이다 하는 거 아니야? 산적처럼 해갖고 그럼 자연이지. 자기 수염도 많잖아. 그리고 털도 많으니까 와, 그래 나오겠다. 완전 훈제돼 보네, 훈제돼 버리. 이 산중에는 역시 고등어 아닙니까? 고등어는 연기, 이게 뭐야, 기름 타는 냄새만 맡아도 참 고소해요. 생선이 완전 싱싱하고 그런 거 아니다. 고등어가 별로더라. 얼마나 산골이라 그러나 왜 이래? 뭐 안동고등어 지금 안동에 옛날에 걸어가는 걸 갖다 중간에 빼앗아 와 파는 거가 진짜 안 싱싱하네. 오호. 형님은 내가 병강세로 해야 되는데 형님이 다 쪼개피면 뭐 나는 뭐 됩니까 이거? 난간올게. 난간올게. 옛날에 장작 좀 패봤는 모양이지.
장작은 많이 했지. 도끼는 쓸만합니까? 도끼가 좋아. 그래요. 도끼 참 좋은 거 샀어 볼게. 근데 요 장작을 펴면서 예? 에헤 이 병강세가 이 뭐 두방 세 방 내가지고 이건 병강세가 안 되면 못 되는데. 에헤 참. 근데 장작 펴면서 가장 중요한 거는 뭐라고 생각하십니까? 이 장작의 장인으로서. 장작에 장인. 병강세로서. 뭐 학결로 잘 보고 쪼개는 게 결. 중요하지. 예. 결로 잘 보고 쪼개면 수월겠지. 그리고 이제 뭐 전문가 입장에서 볼 때 이제 정확도, 파워 뭐 이런 거 알겠습니까, 그죠? 그렇지. 근데 이 병강세 치고 파워가 좀 달리는 것 같은데요? 그 자, 점을 갑니다. 아, 점을 가니 그렇습니다. 옛날에는 한 방에 짝짝 나간대. 그렇지요. 자기가 한번 쪼개봐. 예쁜 거. 그것도 뭐 예쁜 게 못생긴 것도 있네. 생강시가 맡기십니까? 네, 한번 해볼게요. 도전! 도전. 도전! 도전. 오, 자, 정부. 야, 오! 저런 여자가 있어 샀겠다. 와, 생각보다 잘 나가는데 이게. 자, 워머 타임 들어갑니다. 우와, 우와, 아이고, 아이고, 완전 큰 거. 어이싸. 와, 자기가 되면 전국의 여자들 다 된다는 건데. 고수들 많이 도전하는 못난이 나무. 형님 먼저 한번 찍어보실래요? 아, 난 잘하는 이거 해라. 와, 진짜 못난이다. 자 이거 또 뱅강생기 한번 해보라 뭐. 도끼도 한번 팍 돌려주고 이래 해야지. 보면 잡아. 여보 화이팅! 있는 폼 없는 폼 다 잡아가고 해봐라. 내가 그뭐 톱질로 많이 해가지고 허리가 좀 아프긴 한데. 와, 그 진짜 잘 안 나간다 그런 나무는. 갑니다. 오! 돌 소리가 나는데. 그거 쪼개기 진짜 힘들다. 이거 진짜 들어보면 돼. 한 10번 해야 될 것 같아. 튕길 수 있다. 어이싸. 우와! 내한테 튕겨왔다. 아우 아파. 우와. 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 이거 진짜 아니야 안 떠게지. 그런데 하여튼 마지막에 쪼가는 사람이 무조건 이기는 걸로. 골뱅이 뜰 날. 오. 와, 이게 똥똥 소리가 나는데. 그러니까 진짜 어려운 거라 그 나무 자체가. 가쪽으로. 높이 놓고 한번 쪼개볼까? 가쪽으로 쪼개가지고 이리로 또 올라오면 돼. 가운데로 셔야 되겠나? 아니 가쪽으로. 와. 도끼가 안 빠지네. 오. 이거는 못하겠다. 이제 행보 도전. 이제 행보 도전한다. 들어나고 다 쪼개나면 또 훌륭 가야겠어. 이제 행보가 머리를 쓴다. 봐라 어떻게 쪼개는지. 이제 고수가 나왔다 고수. 그렇지. 가쪽을 공략을 해야지 조금씩. 우와 역시 조금씩 저렇게 해야 되는 거라. 사나이들은 배 묶기 이런 거 안 하는데. 아, 배 먹어도 돼, 저런 거는. 오, 역시, 머리 쓴다, 와라. 오, 우와. 진짜 단단하네, 안에.
와. 공기가 있고 안에 조금 어. 가지고 오. 저러면서 쪼개 먹어야지. 그래가 쪼개야지. 이제 골뱅 들여 놓으면 이제 자기가 또 골뱅을 좀 들여라. 자기도 가쪽으로 그거 해봐. 어. 아, 이걸 배 묶기 작전으로 나올 줄은 진짜 몰랐는데. 자기도 배모. 와. 그러면 안 넣어 떨리고 그냥 떨리고 거기 또야기 거기 밑에 내려가 그러. 돌려가지고 뒤집어 여보. 그렇지 더 그렇지. 이건 몸도 고다. 이거 무조건 한 방에 나간다. 한 방. 나는 10방으로 본다. 아까 한 방, 내가 한 방은 더 아까 잘 때려놓이. 오. 이제 큰 같다. 오. 2방. 오, 3방. 우와. 여보, 대박. 오. 끝을 봐야지. 끝을 봐야지. 이 쪽에 있으면 그냥 끝난 거야. 와, 대박이다. 역시. 와, 그래도 그게 3방에 날아가네. 3방이네. 나 우리 어릴 때는 바지 벗어가 요 때려보면 뭐한 12쪼가리 나오고 이랬는데. 지금 아이씨 이제 공활도 철저도 안 해요. 12쪼가리 중에 한 쪼가리는 저 프랑스 에펠탑에 날아가고 뭐 이랬어. 한 쪼가리는 저 자유 여신상도 날아가고. 어제 많이 듣던 소리네요. 빅사리 마사기 뭐 저 한 7번 날아갔지. 그래도 센데. 오. 오. 그때 정도 맞아본다. 우와. 오. 와, 이 세 방을 넘기면 안 되는데. 옹이 있어서 그래. 우와. 아주 잘하고 있어요. 이제 행보가 해가지고 한 방에 딱 날리면 되는데. 오. 오. 와. 맞는데. 엄청 세다. 우와, 야야야야. 와. 들고 때리자고 마. 아이씨. 이제 행보가 하세요, 행보가. 우와, 세상에. 와. 자기 그거 몇 방이었어? 세 방까지 줍니다. 세 방까지. 오. 에이, 세 방이 안 되겠다. 이게 안 나갑니다. 이게 그러니까 맞아. 오. 이제 돌려가지고. 아, 돌려가지고. 그래, 역시 행보가 머리가 좋다니까. 괜찮네. 어. 다음 나이는 묻는 기라 야. 야금야금. 배 묶기 자체. 아, 진짜 야물이 생겼다 그래. 나무 자체가 봐. 안에가 저렇게 됐으니 쪼개지나 안 쪼개지지. 이제 옹이가 완전 그래. 야금야금 먹는 게 맞다. 맞아. 물이다 그래. 한 방에 안 나가 저런 거는. 오. 도끼. 오, 굿. 와, 행부 잘하신다. 아 좋았어. 아, 이 멧돼지 한 마리 안 들어오나? 도끼 들었을 때. 한 마리 잡아버리고. 아이고. 아이고, 그래도 행부 잘하시네. 전문가들은 이렇게 바로 달려본다. 맞지?
우리가 깎아 놓으니까 색깔이 그리 이쁘지는 않은데 맛은 있네. 약품 처리 안 하고 그렇지. 자연이 말려진 거니까. 그렇지. 와. 저기는 까치집을 짓다가 말았나. 까치집 같이 짓다가 말한 것 같아. 요 산골에는 응. 나무가 중요하니까 응. 나무 보관소 아, 나무 보관하게. 한번 만들어 보려는데 응. 뭐 절대로 멋진 작품이 나왔겠다 이렇게 기대는 하지 말고. 이게 될란가 모르겠다. 잘 될 것 같은데. 잘 되면 좋은데 우리는 뭔가를 보여줄 게 없어. 못하고 망치는. 바로 이제 그래 이렇게 쌓을 거면 자를 이유도 없는데 자르고 아빠 이게 어려운데. 뭐가 안 되는 아이고 이 한쪽이 안 맞네. 계집 모양의 나무 보관소가 마련되었습니다. 굳이 저 사이드를 자를 필요 없었는 걸 그렇게 힘들게 잘랐네. 아까 계산할 때는 뒤집어 놓고 하다 보니까 다 잘라야 됐는데 이렇게 하니까 자를 필요도 없는 걸. 그죠? 원래 머리가 나쁘면 손발이 고생이야. 진짜 뭐 맨날 헛질을 한다더만. 그랬구나. 요다가 이제 뭐 카바가나 비닐 카바 같은 거 한 개 씌우면 되겠죠. 좋습니다. 다시는 나무 하자 소리 안 하게. 이번에 나무를 하니까 여기 와서 여유가 없어. 맨날 나무 한다고. 그렇지.